ยากิน ถ้าบ่ปวดฟันก็บ่อยากถอนแข้ว ถ้าบ่ปวดท้องก็บ่อยากหายามาบรรเทา ถ้าบ่หนาวก็บ่ฮู้จักอุ่น ถ้าบ่ฮ้อนก็บ่ฮู้จักเย็น นี่โรคทางกาย ส่วนโรคทางใจก็ตามธรรมดาแล้วคนเฮา ถ้าบ่พลัดพรากจากสิ่งที่รัก ก็บ่ฮู้จักคิดถึงกันเด้ พลัดพราก ถ้าบ่จากกันก็บ่ฮู้จักคิดถึงเด้ ถ้าว่ามันอยู่นำกันเนาะ ถ้าบ่มีความหวัง ก็บ่มีความทุกข์ คนเฮาทุกข์เพราะว่าความปรารถนา ความหวัง ธรรมดา ถ้าบ่มีคนที่มารังแกเฮา เฮาก็อ่อนแออยู่จั่งซั้นน่ะ เมื่อมีคนมารังแก ข่มเหง เกาตู ใส่ร้าย ความฉลาดก็เกิดขึ้น ความแข็งแกร่งทางร่างกายก็เกิดขึ้น นั่นแหละ จั่งว่าทุกอย่างมันเป็น เฮาพลิกมาให้มัน เรียกว่าพลิกมาให้มันเข้ากันกับการแก้ไขปัญหาเหตุการณ์ เพื่อเอาตัวรอด เพื่อเอาตัวรอดก็อย่างหนึ่ง แต่ว่าเพื่อวางจิตให้เป็นกลางก็อย่างหนึ่ง นั่นแหละ พวกเฮามันเกิดมาก็ต้องเจอโลกธรรมอยู่แล้ว มันเป็นคู่กัน คำว่าโลกธรรม ถ้าบ่มีพบก็บ่มีจาก ถ้าบ่มีเกิดก็บ่มีตาย นั่นแหละ และจั่งว่า ถ้าบ่ฮ้อนก็บ่ฮู้จักว่าหนาว จั่งว่า นี่ก็เอิ้นว่าโลกนี้เป็นธรรมคู่นะ เป็นความจริงเด้อ ผู้ใดคิดเบิ่งดีๆ โลด ถ้าเฮาถูกรังแกเกาตูใส่ร้ายเรื่อยๆ ดูเข้า ดูเข้า เฮ็ดให้เฮาเข้มแข็งเด้ เฮ็ดให้เฮามีสติ เฮ็ดให้เฮาฮู้จักค้นคิด หาทางออกได้ จากคนที่เคยอ่อนแอก็กลายเป็นคนที่เข้มแข็ง จั่งซั้น จากคนที่เคยบ่กล้าก็กลายเป็นคนกล้าได้นะ จั่งซั้น นะ ทั้งว่า ถ้าเฮาบ่มาศึกษาธรรมะ เฮาก็บ่เข้าใจแนวจั่งซี้ดอก มีแต่ไหลไปตามความอยากได้ อยากดี อยากมี อยากเป็น แก้ไขตนเอง เห็นแล้ว ทุกข์ที่สุดก็คือความอกหักผิดหวังแหละ ไผก็ดีเนาะ ถ้ามันได้ดังใจอยู่ตลอดตลอด มันบ่ฮู้จักเด้ ว่าความโกรธเป็นจั่งใด คนที่ได้ดังใจ คนที่อยากได้หยังก็ได้ อยากได้หยังก็ได้ สิบ่ฮู้จักความโกรธเด้ แต่ว่าหลงไปเรื่อยนั่นแหละ แต่ว่าถ้าเกิดว่ามีคนมาขัดใจทันที นั่นแหละความโกรธ ความโมโหเกิดขึ้นแล้ว จั่งซั้น เป็นไปบ่ได้ที่สิได้ดังใจอยู่ตลอด บ่ว่าเรื่องใด นั่นแหละ เพิ่นจึง โลกมันมีคู่กันอยู่แล้ว สองด้านอยู่แล้ว เหมือนเหรียญมีสองด้าน ซั้น แต่ว่าเฮ็ดจั่งใดเฮาสิอยู่กลางมันให้ได้ การทรมานที่สุดก็คือการรอคอย เนาะ รอคอย คนมีความหวัง คนมีความปรารถนา เวลานั้นช้า เวลานั้นโหดร้าย เวลานั้นทรมานเหนี่ยวรั้งจิตใจ ถ้าคนบ่มีการรอคอย บ่มีความปรารถนา มันบ่มีแนวทุกข์ดอก นั่นแหละ วิธีปฏิบัติเฮาก็บ่ได้ยากดอก ลมตัดได้ทุกอย่าง ลมหายใจในกายเฮาเองนี่แหละ บ่ได้ไปหาหม่องอื่นดอก ที่บอกอยู่ตลอดตลอด เกิดหยังขึ้นก็ซ่าง พยายามอยู่กับลมให้ได้ ลมสิตัดสัญญาออกเบิด ลมสิตัดความเห็นออกเบิด ลมหายใจเฮานี่แหละ นี่แหละ เพิ่นคือว่าให้มีสติ อยู่กับอานาปานสติ หรืออานาปานสัญญา ให้มันชินชำนาญเลย เลยเอิ้นว่าอานาปานสัญญา ชินชำนาญ เกิดหยังขึ้น เข้าลมปั๊บ เข้าลมปั๊บ ความจำได้หมายรู้ต่างๆ ที่สินึกคิดเอาไปปรุงแต่งต่อ ขาดศูนย์เบิดเด้ เนี่ย ส่วนการเห็นหมายถึงสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง มันสรุปลงได้ละ เพราะว่ามันเป็นทัศนะ เป็นความเห็น เมื่อมีพบก็ต้องมีจาก เมื่อมีเกิดก็ต้องมีตาย คนเฮาหนีบ่พ้นสิ่งทั้งหลายเหล่านี้ ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ สุดท้ายแล้วก็ต้องเสื่อมสลายตายดับด้วยกันทั้งสิ้น สรุปลงได้ปุ๊บ แต่ว่าอยู่ในระหว่างการดำเนินชีวิตนี่ เฮ็ดจั่งใดเฮาสิบ่นำสิ่งต่างๆ มาคิดให้เกิดความกังวลและเร่าร้อน ฉะนั้นเพิ่นจึงให้เฮานั่น เข้าสู่ลมหายใจนั่นแหละ มันสิตัดเบิดนั่นแหละ อานาปานสติ เป็นผู้มีสตินึกถึงลมหายใจเข้าออก จนเกิดกลายเป็นอานาปานสัญญา ความเคยชิน เกิดหยังขึ้นเข้าลม เกิดหยังขึ้นเข้าลม เป็นจั่งซั้น จนว่าเป็นอัตโนมัติบัดนี้ แต่ความคิดของเฮาบ่คิดบ่นึกเรื่องนั้นเรื่องนี้ อยากได้อยากดีอยากมีอยากเป็น บ่ทุกข์ดอก บ่เกิดพร้อม บ่เกิดซะเลยพุ้นล่ะ ที่มันเกิดเพราะว่าเฮาคิด ความอยากได้ อยากเป็น อยากได้นั่นอยากได้นี่ ถ้าบ่ได้ อารมณ์เกิด โมโห และจึงบอกว่าอกหักผิดหวังนั่นแหละ จึงรู้ว่าโกรธ เมื่อมีการจาก จึงรู้ว่าคิดถึง นะ คนเฮาบ่ว่าคนที่เฮาพอใจและไม่พอใจก็ช่าง คนที่พอใจ เฮาอยู่นำกันตลอด เฮาบ่คิดถึงดอก พอแต่มีการพลัดพรากจากกันแล้ว เฮาจั่งคิดถึง บุคคลที่ไม่พอใจคือคนที่เกลียดก็ช่าง ตอนเห็นมันอยู่นั่น มันบ่ได้คิดถึงเด้ ถ้าบ่เห็นมันจักเดือนหนึ่ง มันก็ เอ้า บักนั่นไปไสแล้วเด้ เนาะ นี่แปลกประหลาดบ่ล่ะ ทั้งสิ่งที่รัก ทั้งสิ่งที่เกลียด สองสิ่งนี้เราสร้างมันขึ้นมาเองเด้ เฮาไปปรุงไปแต่งไปนึกมันขึ้นมาเองดอก อันนี้ เฮ็ดจั่งใดเฮาสิดับสัญญาได้ สัญญาเวทิตนิโรธนี่เว้ามาประจำเด้อ ทุกคน จิตนี่มันรวมไว้เบิดแล้วล่ะ เรียกว่าสัญญา มันรวมไว้เบิดแล้ว ทุกอย่างเกิดจากจิต เพราะเฮาเกิดมานาน เฮ็ดจั่งใดเฮาสิบ่คิด ถ้าบ่คิดได้ สัญญาก็ถูกดับ เวทนาก็เกิดบ่ได้ นิโรธ นิโรธะนี่ ดับปราศจากความคิด ดับคิด หยุดคิด ถ้าหยุดคิดปรุงแต่งแล้วก็อารมณ์เกิดบ่ได้ อยู่แค่นี้ พวกเฮาเล่นอยู่ในลมหายใจนั่นแหละ คำว่านิพพาน นิพพานก็คือว่างนั่นแหละ บ่มีหยังดอก รู้จักบ่ล่ะ เล่นอยู่ในลม เล่นอยู่ในอุณาโลม เป็นเครื่องอยู่ อยู่ในความรู้สึกแห่งกาย บ่แม่นอยู่ในลักษณะท่าทาง ทำงานก็รู้ว่าทำงาน ยังไม่ถูกเด้อ สิบอกให้เด้อ อันที่บอกว่าสมาธิเคลื่อนไหวนั่นนะ เขาเอาตัวในพี้เด้อ บ่แม่นว่ายกซ้ายยกขวา หรือจับซ้ายจับขวา หรือเดินหน้าถอยหลังเหยียดคู่แขนออกแล้วนั่งลงเด้ เอาความรู้สึกจับ ความรู้สึก เฮาสิเห็นกายทำงาน พี้ โตเห็น โตรู้ โตอยู่พี้ โตอุณาโลมพี้ก็ว่า นั่นแหละ สำหรับผู้อยู่ลมหายใจก็อยู่เลยลมนั่นแหละ แต่ว่ามันก็รู้กายทำงาน บ่แม่นเอาใจไปอยู่นำหม่องงานที่มันทำเด้ ฟังดีๆ เด้ บ่แม่นงานที่กายทำ เห็นกายทำงาน จักว่า แต่ความรู้สึกมันอยู่อุเบกขาของมัน นั่นแหละ ที่ว่าเดินจงกรม เดินกับหยัง บ่ได้เดินกับขา ก้าวขวาพุทหรือซ้ายโท เดินอยู่กับลม บางคนอยู่กับลม บางคนอยู่กับอุณาโลมโลด อยู่กับอาการปีตินั่นแหละ อยู่ในชั้นหนึ่ง ชั้นสอง ชั้นสาม ไปเรื่อยนั่นแหละ นั่นแหละเป็นเครื่องอยู่ แต่ว่าเวลาเกิดหยังขึ้นก็ช่างบัดนี้ ตัดเข้าลมทั้งเบิด ชั่วเสี้ยวขณะเดียว สมมุติว่าคนเฮาก่อนจะตาย เสี้ยวขณะเดียวเข้าสู่ลมมันนิพพานได้เลยเด้ อันนี้แหละที่เพิ่นว่า ฟังธรรมหน่อยๆ หนึ่งคือสิบรรลุได้นะ มันหังได้ในหั่นแหละ ฝึกไปเรื่อย พวกเฮามันฝึกมาเรื่อยๆ ล่ะ มันก็เริ่มเข้าใจแน่แหละ ทั้งสับสน แต่ว่าความอยากมันอยากแซ่อยู่จังซั่น บ่ต้อง แม้ความสงบก็ไม่เที่ยง บ่ต้องดอก คือเปลี่ยนเครื่องอยู่ก็ได้ บางคนก็อยู่กับลม บางคนก็อยู่อุณาโลม บางทีบ่แม่นเฮาสิเฮ็ดอยู่อันเดียวแต่ละมื้อ บางทีเฮากะสวดมนต์ เห็นบ่ล่ะ คือเฮาทำวัตรนี่แหละ เรื่องกวาดตาด หรือคุยกันสนทนากันจังซี้ บ่แม่นไปเฮ็ดอยู่เดียวแซ่อยู่จั่งซั้นดอก แต่ให้มันรู้เท่าทัน อย่าให้อารมณ์เกิด นี่หม่องสำคัญ แนวบ่ให้อารมณ์เกิดก็ลมตัดไว้ซะก่อน หรืออยู่อุณาโลมก็ว่าไป แล้วว่าเน้น เกิดหยังขึ้นก็ซ่างเด้อ ไผก็ตาม ลมสิตัดให้พวกเจ้าได้เบิด เกิดความเคยชินเป็นอานาปานสัญญา เถียงกันอยู่ดีๆ นี่ เข้าลมเอง ฮู้ลมเองก็มีเด้อ บ่ได้นึกเข้ามาเด้ บ่ได้คือการตั้งใจเข้ามาเด้ กำลังสิวือไปดิ เห็นลมวึบ ตัดเลยเด้ นี่แหละเอิ้นว่าอานาปานสัญญา เป็นอัตโนมัติก็ว่า อันนี้ ตัดเข้ามาเลยเด้ เ ห็นกายหายใจ เห็นลมเลย แต่ว่ากายมันสิรวมใหญ่โพด เห็นลมเข้ามาเลย ก็แปลกอยู่เด้ล่ะ นั่นแหละ ฝึกไว้เถอะ คนที่ลงมือทำเท่านั้นที่รู้ นอกนั้นบ่รู้ คนคิดเอาบ่รู้ แต่คนรู้ไม่ได้คิด คนคิดไม่รู้ เด้อ เอาละ พอ